కొబ్బరి నీరు విటమిన్లు, ఖనిజాలు మరియు ఎలక్ట్రోలైట్లతో సహా అవసరమైన పోషకాలతో నిండిన సహజ పానీయం. ఇది ఉత్తేజకరమైంది మాత్రమే కాదు, శీతాకాలమంతా మీ ఆరోగ్యాన్ని కాపాడుకోవడంలో కీలక పాత్ర పోషిస్తుంది. చలికాలంలో కొబ్బరి నీరు మిమ్మల్ని ఆరోగ్యంగా, అటుపై శక్తివంతంగా ఎలా సహాయపడుతుందో తెలిస్తే ఆశ్చర్యపోతాం. కొబ్బరి నీళ్ళలో ఉండే ముఖ్యమైన ఖనిజాలు ఈ శీతాకాలంలో రోగనిరోధక శక్తిని బలోపేతం చేయడంలో ప్రభావవంతంగా ఉంటాయి. శీతాకాలంలో ఉదయం కంటే మధ్యాహ్నం కొబ్బరి నీళ్లు తాగడం మంచిది. సూర్యకాంతి ఉన్న సమయంలో తాగడం మంచిది. శీతాకాలంలో కొబ్బరి నీళ్లను ఫ్రిడ్జ్లో పెట్టకూడదు, గది ఉష్ణోగ్రత వద్ద తాగాలి. ఇలా చేయడం వల్ల జలుబు, దగ్గు వచ్చే ప్రమాదం తగ్గుతుంది. ఈ సీజన్లో దాహం తక్కువగా ఉంటుంది, కానీ కొబ్బరి నీళ్లు తాగడం వల్ల శరీరానికి అవసరమైన హైడ్రేషన్, ఎలక్ట్రోలైట్లు లభిస్తాయి. ఇది రోగనిరోధక శక్తిని పెంచుతుంది, శరీరాన్ని చురుగ్గా ఉంచుతుంది. కొబ్బరి నీరు మూత్రపిండాల పనితీరును మెరుగుపరుస్తుంది, గుండె ఆరోగ్యాన్ని కాపాడుకోవడానికి సహాయపడుతుంది, జీర్ణక్రియకు సహాయపడుతుంది. కొబ్బరి నీళ్లు జీర్ణక్రియను మెరుగుపరుస్తాయి. శీతాకాలంలో కడుపు సమస్యలను నివారించడంలో ఉపయోగపడతాయి. సాధారణ ఉష్ణోగ్రత వద్ద కొబ్బరి నీళ్లు తాగడం వల్ల జలుబు సంబంధిత సమస్యలు తగ్గుతాయి. చల్లని వాతావరణంలో జీర్ణక్రియ నెమ్మదిగా ఉంటుంది. కొబ్బరి నీరు కడుపును తేలికగా ఉంచడంలో, జీర్ణక్రియను మెరుగ్గా ఉంచడంలో సహాయపడుతుంది. చలికాలంలో మీరు నీరసంగా, అలసిపోయినట్లుగా అనిపిస్తే కొబ్బరి నీళ్లు సహజ శక్తిని అందించడానికి పనిచేస్తాయి. కొబ్బరి నీళ్లలో లభించే పోషకాలు గుండె ఆరోగ్యానికి సహాయపడతాయి. శీతాకాలంలో చర్మం పొడిబారడం ఒక సాధారణ సమస్య, కానీ కొబ్బరి నీరు చర్మాన్ని లోపల నుండి తేమగా ఉంచుతుంది. అందువల్ల కొబ్బరి నీళ్లు వేసవికాలానికే కాదు, శీతాకాలంలో కూడా తాగడం వల్ల గొప్ప ప్రయోజనాలు ఉన్నాయి. సాధారణ నీటిలా కాకుండా కొబ్బరి నీళ్లలో పొటాషియం, సోడియం, ఇంకా మెగ్నీషియం వంటి ఎలక్ట్రోలైట్లు ఉంటాయి. ఇవి శరీరంలో ద్రవ సమతుల్యతను కాపాడుకోవడానికి సహాయపడతాయి. ఈ ఎలక్ట్రోలైట్లు సరైన హైడ్రేషన్ను నిర్వహించడానికి, గుండె పనితీరును నిర్వహించడానికి మరియు శరీర ఉష్ణోగ్రతను నియంత్రించడానికి ఇవి చాలా ముఖ్యమైనవి. కొబ్బరి నీళ్లు తాగడం వల్ల కోల్పోయిన ఎలక్ట్రోలైట్లను పొందగలం. వాతావరణం చల్లగా ఉన్నప్పటికీ రోజంతా మనని ఒక్క కొబ్బరి నీరు మాత్రమే ఉత్సాహంగా ఉంచుతుంది.